వెనకడ కట్టుకున్న ఇండ్లను హైడ్రా ఆఫీసర్లు ముట్టుకోరట, కొత్తగా కట్టుకునే కొంపలను మాత్రమే కూలగొడతారట. అట్లనే అనుకుంటా పాత కొత్త ఇండ్లను పడగొట్టుకుంటా వచ్చిర్రు. మళ్ళా జమాన్ల కట్టిన ఇండ్లను ఏమనము కొత్తయే కూలగొడతామని ఎవరన్నారు? కొత్త అంటే ఏ నెల నుంచి కట్టిన ఇండ్లను కూలగొడతారంటారా? ఈ నుండి హైడ్రా పేపర్ రంగనాథ్ సారు ఇక అసలు ముచ్చట చెప్పుర్రి. గతంలో అంటే ఇంతకుముందు ఆల్రెడీ కట్టినటువంటి ఇల్లు ఏవైనా ఉన్నా వాటిల్ని ఎటువంటి పరిస్థితుల్లో హైడ్రా టచ్ చేయదు. కానీ ఇక మీద అంటే హైడ్రా ఫామ్ అయింది జూలైలో, ఆ తర్వాత గనక ఏమైనా స్ట్రక్చర్స్ వస్తుంటే గనక వాటిల్ని ఖచ్చితంగా డిమాలిష్ చేయడం జరుగుతుంది. ఇనరా ఏమంటున్నాడో? హైడ్రా సురువైంది జూలై నెల సంది కాబట్టి జూలై తర్వాత ఎవరన్నా చెరువులను చెరబట్టి కుంటలను గూడిపేసి అప్పనంగా సర్కారు భూమి ఆక్రమించి సర్కారు భూమిల గాని చెరువుల గాని కుంటల గాని శిఖంల గాని ఏన్నన్న గాని ఇండ్లు కట్టుకుంటాము భవంతులు లేపుకుంటామని చూస్తే మాత్రము కళ్ళు మూసి తెరిచే లోపు సాపు చేసుడే ఉంటదన్న తరీకలని జూలై నెల లోపల కట్టుకున్న ఇండ్ల జోలికి ఓమానుకొచ్చుండు. చేతులు గాలినాక ఆకులు పట్టుకున్నట్టు జరగవలసిన నష్టమంతా జరిగిపోయినాక ఇండ్లన్నీ కూలగొట్టినాక సావు కబురు సల్లగా చెప్పినట్టు ఎప్పుడా సారి చెప్పేది? అంటే మీకు నచ్చినట్టు మీరే కానులు పట్టుకొస్తారు. కామన్ పబ్లిక్ కండ్ల నీళ్లు పెట్టుకుంటున్నా కోర్టులకు పోతామంటున్నా కానీ పట్టించుకోకుండా కొంపలన్నీ కూలగొడితిరి. మరి అవిటి ముచ్చటేంది? వాళ్ళకు జరిగిన నష్టానికి పాయమాలు చెల్లిస్తారా? ఎట్లా ఎగిరితపడి ఇండ్లు కూలగొట్టిర్రో అట్లనే మళ్ళా ఆగపడకుండా బాధితులకు ఇండ్లు కట్టిస్తారా అంటుర్రు ఈ ముచ్చటిన్నోళ్ళు.